การทำสมาธิแปดระดับ เฮาบ่ไปเว้าถึงระดับที่สี่ ห้า หก เจ็ด แปดอะ เอาแค่สามระดับ ปฐมฌาน ทุติยฌาน ตติยฌานก็พอละ เป็นผู้มีสติรู้อยู่ เพ่งอยู่เนี่ย เพ่งอยู่ในลมหายใจ จังค่อยของออก รู้อยู่ หายใจเข้า หายใจออกนี่ปุ๊บ อาการปีติเกิดขึ้นนะ วิตก คือเพ่งอยู่ในลมหายใจเข้า หายใจออก สิมีคำบริกรรมนำก็ได้ บ่มีก็แล้วแต่ เป็นผู้มีสติรู้อยู่ หายใจเข้า หายใจออก อาการปีติขึ้น ปีติเกิดขึ้นแล้ว เรียกว่าเป็นสุขและเอกัคคตา นี่เรียกว่าฌานที่หนึ่ง บัดนี้วิตกวิจารหายไป เหลือเฉพาะปีติ นี่เรียกว่าฌานที่สอง วิตกวิจารปีติหายไป เป็นผู้มีความอิ่มอยู่ รู้จักบ่ อิ่มอยู่ระหว่างท่ามกลาง บอกบ่ถูก คล้ายๆ กับอิ่มอยู่ในอกนั่นแหละ รอคอยการกระทบ นี่ต่างหาก โตมันสิละได้หรือว่าละได้ รู้จักบ่ละ อยู่โตสามนี่แหละเอง ละได้หรือบ่ได้ คำว่ารอคอยการกระทบ กระทบภายนอก คือเฮาเห็นกัน เห็นปั๊บซังปั๊บ เห็นปั๊บมักปั๊บ นี่แหมกระทบแหม นี่แหละไอ้เห็นนี่แหละกระทบ ได้ยินเสียงเขาบอกกันนั่นๆ นี่สงสัยนำเขาปั๊บ นี่แหละ เฮายังหวั่นไหวกับสิ่งที่เขามากระทบ นี่แค่ภายนอกเด้ นี่แค่ภายนอกเด้ ตาเห็นรูป ถ้าเฮาหวั่นไหว เฮาไปคิด เขาเฮ็ดหยังกันวะ ทั้งรูปทั้งเสียงเด้บาดนี้ เขาเว้ากันหยังวะ เห็นบ่ล่ะ แล่นไปเบิ่ง ไปจักไปสอดหลอดแสลดนำเขา อยากไปเสือกนำเขา นั่นก็ ปานนั้นว่าเจ้าของปฏิบัติธรรม เข้าใจบ่ล่ะ ยังไปเสือกนำเขาอยู่เด้ อย่าไปเสือกเขา อย่าไปยุ่งเรื่องชาวบ้าน เพราะว่าบ่แม่นหน้าที่เฮา หน้าที่ผู้ใหญ่บ้าน พวกเสือกเรื่องชาวบ้าน เข้าใจบ่ล่ะ หน้าที่เฮาต้องควบคุมใจเจ้าของบ่ให้คิดออกไป เป็นจั่งซั้น นั่นแหละ กระทบภายนอก รูปลักษณะท่าทางบุคคลสัตว์สิ่งของ เสียงลักษณะท่าทางของจากบุคคลสัตว์สิ่งของคือกัน รูป เสียง กลิ่น ต่างๆ นานาสารพัดนั่นแหละ กลิ่นแล้วแต่ ดอกไม้ก็ตาม เหม็นก็ตาม หอมก็ซ่าง รูป รสต่างๆ กลิ่น เสียง นี่แหละ ถ้าเฮายังหวั่นไหวออกไปคิดอยู่นะ แสดงว่ากำลังสมถะบ่พอ เนี่ย รู้ลมเข้ารู้ลมออกบ่พอ ฉะนั้นเฮาต้องพยายามเฮ็ดตัวนี้ ถ้าเฮาบ่เริ่มต้นแรกให้มันได้ซะก่อน ขั้นสองมันบ่ไป ขั้นสามมันบ่ไปเด้อ ฉะนั้นทุกคนจะต้องสร้างเหตุให้ดีเสียก่อน เหตุคือรู้ลมเข้ารู้ลมออก อาการปีติเกิดระหว่างกลางหน้าผาก แค่รู้ลมเข้ารู้ลมออก อย่างอื่นมันสิเป็นเองเด้ บ่แม่นไปคิดเอาดิ เป็นเอง ต้นแรกคือควบคุมความคิดนี่ให้อยู่ในลมเท่านั้นเอง หายใจ เอาคำว่าคิดนี่ คิดพุทกับคิดโธเท่านั้น สติรู้อยู่นี่ หายใจเข้าพุท หายใจออกโธ หายใจเข้าพุท หายใจออกโธ ปราศจากการคิดอย่างอื่น อาการปีติเกิด แล้วให้รักษาอยู่แค่นี้ รักษาหยัง รักษาแค่ลม ตัวนี้ก็เป็นเองของมันอยู่แล้วเด้ รักษาแค่ลมหนึ่งเลย นอกนั้นสิเป็นเองบัดนี้ อาการปีติเกิด ปีติเกิด บางทีบัดนี้ ปีติแทรกซ้อน มันมีซ่านไปเต็มหัว ขนหัวลุก แล้วก็ไหล ไหลลงกะงอน ทั้งหลับตาและลืมตาเด้อนี่ บอกความสองอย่าง ทั้งหลับตาและลืมตา บาดทีนี้ถ้าเฮานั่งปีติ ตัวนี้ก็นึบนึบนึบ หรือว่าเย็นน่วงๆ อยู่ในกลางหน้าผากอยู่นี่ แล้วก็อันขนหัวลุกซาบซ่าน แล้วก็บางทีโยกพร้อม โยกพร้อม โยกซ้าย โยกขวา โยกหน้า โยกหลัง นะ หรือว่าให้เฮาแค่รู้สึกเฉยๆ แต่อย่าคิด เข้าใจบ่ นี่อย่างเดียวเลย ลมอย่างเดียว ตัวนั้นเฮาสิรู้ไปซื่อๆ ถ้ากำลังลมให้พอ เฮาพอแล้วนั่นน่ะ มันบ่ค่อยอยากไปคิดปานใดดอก อันนี้เรียกว่า อันนี้มันยังนอกอยู่เด้ คือกันล่ะกับเฮาเห็นคน เห็นสัตว์ เห็นหมากัดกันงงเงงงงเงงอยู่นี่น่ะ ถ้าคนสติบ่มั่นคง หรือสมถะบ่พอ มันจะไปสอดนำหมาเด้ อยากไปไล่มัน กูอยากไล่ เนี่ย ถ้าคนมันพอแล้ว มันก็เลยแค่เห็นซื่อๆ นั่นแหละ เพราะว่าหยัง เฮารู้อยู่ในลมหายใจเข้าออกเท่านั้น มันฮู้หน้าว่าหมากัดกัน มันฮู้หน้าว่ามันกัดหมาน้อย กัดหมาใหญ่ มันฮู้หน้าว่าตัวผู้ตัวเมีย ตัวแดงตัวดำ มันลาย มันการ มันฮู้หน้า แต่ว่ามันบ่สน นั่นแหละละ เข้าใจบ่ล่ะบาดนี้ นั่นแหละละนะ ละคือบ่เข้าไปยุ่ง ไปสน ไปปรุง ไปแต่งนำมัน นี่มันอยู่มินๆ นี่หนึ่งเด้ ละนี่ต้องอย่างนั้น ต้องอย่างนี้ บ่แม่นเด้ นี่เลยจึงบอกว่าเป็นผู้มีสติรู้อยู่ จักบ่ล่ะบาด รู้อยู่ เอาฐานรองรับความรู้ของคน ฐานมันมั่นคง ถ้าปราศจากลมแล้ว อันนั้นเป็นการคิด รู้เลื่อนลอยทั้งเบิดล่ะ รู้เลื่อนลอยปราศจากการคิด ฉะนั้นเฮาต้องจับลมให้ดี อยู่กับลมให้ดี นอกนั้นมันสิเป็นเอง